초기에는 증상이 좀 없기 때문에 주의해서 봐야 되는 증상은 흔한 호흡기 증상 중에 기침이라든지 아니면 가래나 객혈, 통증이라든지 호흡곤란 같은 게 생길 수 있습니다. 생각을 해보면 작은 그냥 혹으로만 있는 초기 폐암에서는 폐에 실질에 생길 때는 통증도 없고 증상도 없게 되는데 크기가 작더라도 기관지 주변에 침범을 하거나 기관지 내에서 침범을 하게 되면 혈관이 좀 많게 풍부하기 때문에 암종들이 기침을 하거나 가래를 할 때 객혈이 좀 묻어서 나온다거나 아니면 이제 폐나 기관지를 자꾸 자극하는 이물질이 생겼기 때문에 자극이 되면서 기침이 계속 많이 가고 가래도 좀 색깔이 변하거나 생길 수 있습니다.